Because who is responsible to say గ్రేడియట్ పై కర్మ కొట్టాడు అక్కడికి కష్టం వచ్చాడు అలా చెప్పలేదని చెప్పాడు ఇక్కడ సబ్స్టాన్షియేషన్ క్లియరెన్స్ కోడ్కి కర్మ కొట్టాడు అవే స్టేట్మెంట్ అది సాక్షి అవే స్టేట్మెంట్ కోడ్కి కష్టం కొట్టాడు ఈ రెండు కాన్ఫ్లిక్ట్ అక్కడ అది చెప్పాడు లేదు నవ్వు పూర్తి చేయగలరు బికాజ్ హీ హాజ్ రికార్డెడ్ ద స్టేట్మెంట్ ఆఫ్ ద విటెన్స్ హైవా ముందు కష్టం కొట్టాడు అని చెప్పడానికి బెస్ట్ విటెన్స్ ఈజ్ I hope we record that statement. I hope we keep it up. No, no, it is given down, given back out. Otherwise, it is four by different other than given back out. If I don't get there, of course, given stands proved. Prove? I hope. Of course, the contradiction is proved, then only you can do that. And the case, our examination of I hope is cattle. When, not in all circumstances, when material contradictions are more and omissions are marked, if IO is not examined, prudence is also exist because you lost an opportunity to prove those contradictions by confronting the same to the IO. That is why it is called non-examination of IO. When material contradictions are related to this pattern, benefit to the situation. That is the reason for holding the case to be transferred to the first case or the accused because of non-examination. Foundation flag on I want non-examination and that's the problem. Same applies to now. This is also in Iran. The FDA and the government have a inquiry only. FDA compound state of Prakash Foundation. జనరేషన్ వారు అడిగి చెప్తారు ఇది మాకు ఎట్లా తెలుస్తారు మా బ్రిటిష్ అకాడమీలో వాళ్ళు చెప్పారు ఆయన మెడ్రాస్ అకాడమీలో ప్రాక్టీస్ చేశారు అప్పుడు ట్రయల్స్ అన్ని కూడాను ఐఓ ఫస్ట్ ఎగ్జామ్ అయిపోయాడు అప్పుడు ఈ ప్రాబ్లం వచ్చింది ఐఓ ఎగ్జామ్ అయిపోయాడు విషయం చూశారు నాటికి మార్క్ చేసుకున్నారు దీన్ని ప్రూవ్ చేయాలంటే మరి ఐఓ కన్ఫర్మ్ చేయాలి ఏవో ఆల్రెడీ ఎగ్జామ్ అయిపోయాడు మళ్ళీ రివాల్వ్ చేసి ఇవ్వడం జరిగింది అప్పుడు ఏదో ఇది సస్పెండ్ టికెట్ ఉంది అని చెప్పి అప్పుడు ఐఓని లాస్ట్ సస్పెండ్ చేశారు This is the story behind it. Introducing this concept of examining the IO as the last witness. Here the power of one data, the power of what to array of examination of witness to me, hello master, the power of one data me to 135 of prediction. Are produced and examined. Sir, the regulated by law and practice, for time being relating to civil and criminal cases respectively, and in absence of any such law, by the direction of the court. Essentially, ये आये लोग एग्जाम में गए रहते, law बना रहे हो practice बना, तान प्रकार के एग्जाम में गया. देर अपन, बहुत क्या है? ये पदों पर एग्जाम गया. చూడదారా అమ్మాయి తిన్నంగా చూస్తే బ్లూ కలర్ Many gray areas relating to this article of contradictions, examination purpose, reasons, and they could try to explain that. The gentleman, reasons is in the group, is to prosecute different questions examined, they say, every statement they contradict here, but otherwise it will, 95 statements, that will go into the Okay. So always be a passive reader, searching for the reasons. Don't be an active reader. Oh, Bandhu Gurtiya, take note, Dante.
ఐవో చేయకూడదు. ఎందుకు చేయకూడదు అంటే నోబడి నోస్. సో ఆల్వేజ్ మస్ట్ నో ది రీజన్స్, సర్చ్ ఫర్ ద రీజన్స్. ఒక కోర్ట్ సుప్రీంకోర్ట్ అవ్వండి, హైకోర్ట్ అవ్వండి, ఈ ప్రపోజిషన్ ఆ ప్రాబ్లం మీద అది చెప్పేసినట్టు ఎందుకు చెప్పింది, ఏం రీజన్స్ అని అంటే మన పేపర్ కూడా వెళ్తే ఎక్కువ కరెక్ట్. కాంట్రడిక్షన్ అయినాయి కదా, నెక్స్ట్ కమ్స్ ఒమిషన్. కాంట్రడిక్షన్స్ అండ్ ఒమిషన్. ఒమిషన్ అంటే ఏమి, వాట్ ఇస్ ఒమిషన్? లంచ్ టైం కదా. కోర్టులోని సబ్స్టాంటివ్ ఎవిడెన్స్ లో కోర్టులో చెప్పిన ఒక స్టేట్మెంట్ ని ఎదురుగా ఇచ్చిన స్టేట్మెంట్ కాన్ఫ్లిక్ట్ అయిపోతే కాన్ఫ్లిక్షన్. వాట్ ఈస్ ఒమిషన్ మీన్స్? అ ఫ్యాక్ట్ విచ్ ఇస్ నౌ స్టేటెడ్ ఇన్ ది కోర్ట్ ఇస్ నాట్ స్టేటెడ్ ఫర్ ది పోలీస్ ఇన్ ఎదర్ స్టేట్మెంట్, దట్ ఈస్ కాల్డ్ ఎన్ ఒమిషన్. ఫర్ ఎగ్జాంపుల్, ఇందాక ఎగ్జామ్ చూసాను సర్వ కొట్టాడు నేను చెప్పాడు కదా. ఇప్పుడు చీఫ్ ఎగ్జామ్ ఏం చెప్పాడు, సీఆర్ పెట్టిన చోట అక్కడ కథ లేవు, ఆ పక్కన రూమ్లోకి వెళ్ళి ఆ కథ ఉంటే అక్కడ పట్టుకొచ్చేసి పట్టుకొచ్చి పోతాడు నేను చెప్పాడు. ఆ కథ అనేది ఎక్కడ నుంచి తెచ్చాడు అనేది ఇప్పుడు చీఫ్ గారు చెప్పాడు. ఎక్కడి నుంచి పట్టుకొచ్చా రూమ్లోకి వచ్చి చెప్పాడు అక్కడ చెప్పరా, అదే స్టేట్మెంట్ అంటే చెప్పరండి కథ వచ్చిందక్కడ. ఆ కథ అక్కడ ఉండడానికి కారణం కాబట్టి ఇప్పుడు ఇప్పుడు చెప్పాడు అక్కడ చెప్పరా, దిస్ ఈజ్ అన్ ఒమిషన్. అప్పుడు ఆయన డిఫెన్స్లో ఉంటాడు కదా, ఇప్పుడు ఆ కథ అనేది అక్కడ ఏమో లేదు, పక్కన రూమ్లో తెచ్చుకొచ్చాడని చెప్పావు, ఆ పక్కన రూమ్లో వచ్చే తెచ్చాడని చెప్పి నువ్వు పోలీస్ వాళ్ళు చెప్పావని చెప్పలేదు. దిస్ ఈజ్ ఆ మెటీరియల్ ఒమిషన్ అవుతుంది. ఎందుకంటే వచ్చింది అప్పుడు కథ, ఆ కథ ఎక్కడి నుంచి వచ్చిందో ఇప్పుడు క్వశ్చన్, ఆ కథని పక్క ఊళ్ళో తెచ్చాడు ఇప్పుడు చెప్తున్నాడు, దిస్ వాజ్ నాట్ టెక్ట్ ఎర్లియర్. సో అక్కడ చిన్న డౌట్ క్రియేట్ అవుతుంది, ఆ కథ ఉందా ఆ కథలో కొట్టాడో లేదని. సో దిస్ ఇస్ నాట్ ఎ మెటీరియల్ ఇన్ఫర్మేషన్. అక్కడ చెప్పకూడదు. ఇట్ ఈస్ హెల్ప్ దట్ అట్ టైమ్స్ మెటీరియల్ ఇన్ఫర్మేషన్ ఆల్సో అమౌంట్స్ టు కాంట్రడిక్షన్. అది 162 ప్రాబ్లంలో కూడా ఉంది కూడా. ఆ 162 ఇక్కడ కావాల్సిన పదవులు ఎవరున్నా, బట్ దీంట్లో అంతా మొత్తం అంతా అందులో ఉంది, 162 కూడా ఉంది. ఎక్స్ప్లెయిన్ ఉండాలి. ఎక్స్ప్లెయిన్ ఏం చెప్పాలంటే ఎనీ ఒమిషన్ టు స్టేట్ ఆఫ్ ఫ్యాక్ట్ ఆర్ సర్కమ్స్టాన్సెస్ ఇన్ ది స్టేట్మెంట్ రిపోర్టింగ్ సబ్జెక్షన్ 1 మే అమౌంట్ టు కాంట్రడిక్షన్ ఇఫ్ ది సేమ్ అపియర్స్ టు బి సిగ్నిఫికెంట్ అండ్ అదర్వైజ్ రిలవెంట్ హావింగ్ రికార్డ్ టు ది కాంట్రాక్ట్ ఇన్ విచ్ ఒమిషన్ అక్కర్స్ అండ్ వేర్ ఎనీ ఒమిషన్ అమౌంట్ టు కాంట్రడిక్షన్ ఇన్ ది పర్టికులర్ కాంట్రాక్ట్ సబ్జెక్ట్. సో ఎక్స్ప్లెయిన్ ఒమిషన్ మెటీరియల్ ఒమిషన్ ఆల్సో ఇన్ అవే అమౌంట్ టు కాంట్రడిక్షన్ ఇది. ఇప్పుడు ఎందుకు ఎందుకు ఎందుకలగా ఒమిషన్ కాంట్రాక్ట్ నంబర్ ఏమిటి అక్కడ డౌట్ వస్తుంది కదా. మరి రేజన్ సార్ రేజన్ కొట్టా రేజన్ వేసుకోవడం కోసం వేసుకున్నారు మీరు, నేను వేసుకున్నా కాంట్రాక్ట్ అంటే అర్థమైంది తర్వాత చెప్పి అక్కడ చెప్పాడు దాని కాంట్రాక్ట్ అంటాము బికాజ్ ఆ స్టేట్మెంట్ ఈ కాంట్రాక్ట్ ది స్టేట్మెంట్. ఒమిషన్ కాంట్రాక్ట్ ఎలా అవుతుంది అర్థం కాదా అప్పుడు, నేను ఎందుకంటే ఒమిషన్ కాంట్రాక్ట్ ఒమిషన్ అవసరం అమౌంట్ కాంట్రాక్ట్ అంటే ఇప్పుడు నువ్వు కొత్తగా వాడు చెప్తున్నావు ఫ్యాక్ట్ ఆ రూమ్లో వెళ్ళి తెచ్చాడో కదా అని చెప్పి చెప్తున్నావు. ఈ స్టేట్మెంట్ నేను అక్కడ చెప్పలేదు. సో ది స్టేట్మెంట్ ఈజ్ అగైన్ ఈ కమింగ్ ఇన్ కాంట్రాక్ట్ విత్ అదే స్టేట్మెంట్ బై ఆఫ్ కమిషన్ దేర్ఫోర్ ఇట్ ఈస్ కాల్డ్ ఎస్ మెటీరియల్ కాంట్రాక్షన్. సో దట్ ఇస్ వై ఆల్ మెటీరియల్ కాంట్రాక్షన్ ఎవ్రీ కాంట్రాక్షన్ అండ్ ఎవ్రీ కమిషన్ ఎక్సెప్ట్ ఇస్ నాట్ ఫ్యాటెడ్ టు ది ప్రాసిక్యూషన్ కేస్. It is only a material contradiction or material omission which affects the credibility of the witness on account of these different statements. Affects the prosecution case, that is factually prosecution case. Similar to contradiction, omission kuda nu IO confront cheyali.
So both contradictions and omissions are to prove. How will that be proved? For example, witness study has been, keep not. ఈ చెప్పాడు మరి ఇప్పుడు చెప్పాడో లేదని ఎవరు చెప్పాలి? ఐఓ చెప్పాలి, రికార్డెడ్ స్టేట్మెంట్ ఐఓ కానీ ఐఓ నాకు చెప్పడం చెప్తాను. అప్పుడు ఈ కమిషన్ రిపోర్ట్ ఇక్కడ చెప్పడానికి చెప్పేస్తే అక్కడ ప్రూవ్ అవుతుంది. దాన్ని కోర్ట్ కెన్ యాక్ట్ అప్ ఆన్ ఇట్ ఎస్ఎస్సి సర్టిఫికేట్ ఆఫ్ ది ఇప్పుడు ఈ ఒమిషన్ వాడి అనేది ఇంపార్టెంట్ ఆస్పెక్ట్. చెప్పాను కర్మ కొట్టే అక్కడ కలిసి వచ్చింది. ఈ కథ నేను అక్కడ చెప్పాను, ఓన్లీ కర్మ కొట్టి డిపో తీశాడు. డిఫెన్స్ వాళ్ళు ఏం చేస్తాడంటే ఈ వాన్ రిజిస్ట్రీ సమ్ ఫ్యాక్ట్ మరి కథ అకౌంట్ వచ్చిందని రిజిస్ట్రీ చేయాలి. లేదా ఆ భాషాక్రమం అడుగుతాడు విట్నెస్ని, ఈ కథ మరి ఎక్కడి నుంచి వచ్చింది, సీనియర్ పై బృందా అని అంటాడు. లేదు అని చెప్తాడు, రికార్డ్ పెట్టిన అడుగుతాడు. నేను గడ్డ మీద అప్పుడు చెప్తాను గడ్డ చెప్పాను చెప్పి దీని అమిషన్గా తీసుకోమంటాడు డిఫెన్స్ కౌన్సిల్. అప్పుడు నువ్వు మరి గడ్డ మీద చెప్పామని దీన్ని వచ్చి పోలీస్ మీద చెప్పామని అడుగుతాడు. దీని అమిషన్ గా తీసుకోవచ్చు, ఎందుకు తీసుకోవాలి, ఎందుకు తీసుకోకూడదు. ఇక ఇదే చెప్తాను, అదే డిఫెన్స్ కౌన్సిల్ ఆత్మ ప్రాచర్యం ఇంటే శ్రీరామకృష్ణ ఫస్ట్ ఎవరితో కొట్టాడని చెప్పాడు కదా. విట్నెస్ ఏమడగాలి ప్రాచర్యంతో శ్రీరామకృష్ణని ఎవరితో కొట్టాడని చెప్పాడు కదా. కర్ర అక్కడ ఉందా అని చెప్పాడు, అక్కడ లేదని అంటాడు విట్నెస్. అక్కడ వదిలేయాలి, నువ్వు దాన్ని అడ్వాంటేజ్ తీసుకోవాలి. ఇక్కడ ఆర్గ్యుమెంట్ ఈ సెట్ ఈ రెడ్డి మీద వచ్చేసాడు, కర్రకు ఉందా అని అడిగితే లేదన్నాడు. మరి కర్ర ఎక్కడి నుంచి వచ్చింది, ఈ నాట్ ఎక్స్ప్లెయిన్. ఆ లూప్ వచ్చి డిఫెన్స్ వచ్చి నువ్వు ఒక అడిగిస్తావు ఎక్కువ కర్ర అక్కడ లేదన్నా ఎక్కడి నుంచి పెట్టినా ఎక్స్ప్లెయిన్ ఇస్తాడు వెళ్ళగా తగ్గాడని. కోర్ట్ కోర్ట్ యాక్సెప్ట్ ఎక్స్ప్లెనేషన్, ఇది ఆ ప్రశ్నలు సిగ్నిఫికెన్స్ పోయినట్టు కదా. అందుకు దీన్ని ఇప్పుడు ఎడిట్ సంపాక్ట్ క్రాస్ ఎగ్జామినేషన్ దీ స్టేటెడ్ అనే కమిషన్ దీనికి ఏ గొడవ 1959లో సుప్రీంకోర్టు ల్యాండ్ మార్క్ జడ్జిమెంట్ క్లాసిక్ జడ్జిమెంట్ ఇందాక లోకేరు రాగానే నాకు అడిగారు. తహసీల్దార్ సింగ్ కేసు కాంట్రడిక్షన్ మీద ఒమిషన్ మీద వెరీ సెలబ్రేటెడ్ జడ్జిమెంట్ ల్యాండ్ మార్క్ జడ్జిమెంట్ విత్ క్లియర్ ఆల్ యూర్ డౌట్స్ ఆన్ దిస్ కాంట్రడిక్షన్ అండ్ ఒమిషన్స్ అండ్ కాన్సిక్వెన్స్1959 సుప్రీం కోర్ట్ 1012 తహసీల్దార్ సింగ్ కేస్ వర్సెస్ స్టేట్ ఆఫ్ యూపీ. దిస్ ఇస్ ది కాన్స్టిట్యూషన్ జడ్జిమెంట్ ల్యాండ్ మార్క్ జడ్జిమెంట్ విచ్ విల్ క్లియర్ ఆల్ యువర్ డౌట్స్. బట్ వాట్ ఐ రిక్వెస్ట్ యూ ఇస్ దట్ బి ఎ ప్యాసివ్ రీడర్, యాక్టివ్ రీడర్, డోంట్ బి ఎ ప్యాసివ్ రీడర్. చేస్తారు ఇదో కొంచెం అంతమైనట్టు మాట్లాడు కొంచెం. సో బి ఎన్ యాక్టివ్ రీడర్, దీంట్లో రీజన్స్ రాకండి. ఏం సుప్రీంకోర్టు చెప్పిన తింటే మీకు ఈ 162 మీద కాంట్రాక్ట్ మీద ఉంటుంది కదా, ఇట్ ప్రొవైడ్ ఆన్సర్ టు ఆల్ యువర్ డౌట్స్. ఇట్ ఇస్ ల్యాండ్ మార్క్ జడ్జిమెంట్, ఇట్ వర్క్స్ ఇట్ ఈస్ ఈవెన్ చిల్డ్రన్. ఇందులో కూడా ఏంటంటే ఇలాగే డిఫెన్స్ కౌన్సిల్ అలా సెల్ఫోన్ వేసుకున్నాడు, చీఫ్లో చెప్పలేని క్రాస్ ఎగ్జామినేషన్ ఎలిజిట్ చేసుకున్నాడు. మా ఊరు అంటే యూ వాంట్ లీగల్ పర్మిట్,
ఎలా రేగులో కావాలి ఇప్పుడు దీని అక్కడ చెప్పావని అడుగుతాడు. కోర్టు నుంచి నేను పర్మిషన్ ఒమిషన్ గా తీసుకున్నాను, ఇప్పుడు అడిగావు చెప్పాడు ఎక్స్ట్రా ఇచ్చాడు, నేను అక్కడ చెప్పామంటే ఎలా అవుతుంది ఇప్పుడు చెప్పలేదు నువ్వు అడిగావు అని చెప్పి దాన్నే డిస్కస్ చేశాడు. సో ప్రిన్సిపల్ ఈజ్ అదే స్టేట్మెంట్ లో చెప్పలేని చీఫ్లో చెప్తే యూ కెన్ టేక్ అడ్వాంటేజ్ ఆఫ్ ఇట్, యూ కెన్ అటాక్ ద డిఫరెన్స్ ఆన్ ది గ్రౌండ్ ఆఫ్ హోమింగ్ ది సేమ్ ఇన్ ది అదర్ స్టేట్మెంట్ కంప్లీట్లీ క్రెడిబిలిటీ ఆఫ్ ద స్టేట్మెంట్. బట్ క్రాస్ ఎగ్జామినేషన్ లో యూ పుట్ ద క్వశ్చన్ ఇట్ ఇస్ సంథింగ్ గోయింగ్ వాట్ ఇస్ నాట్ క్లియర్ ఇన్ ది చీఫ్ ఎగ్జామినేషన్ యూ కాంట్ కాంట్రడిక్ట్ ద ఫిట్నెస్ బై క్రియేటింగ్ ఇట్ యాజ్ ఒమిషన్ ఆర్ కాంట్రడిక్షన్ అని వాడు చెప్పారు. దాన్నే దీన్ని డిస్కస్ చేశారు పార్షిల్సి. సో దిస్ విల్ బి యూస్ఫుల్ టు బోత్ యూనిట్ ఆఫీస్ అండ్ ఆల్సో టు ది డిస్కస్. సో విత్ దిస్ ఇన్ ది షార్ట్ స్పాన్ ఆఫ్